안녕하세여 여러분 소스다이네 등허크니에 등허크니에 등허니 그여 먹으린 대파라테덩어 비가섬아 시작하겠습니다. 바루씨 샤워 안해요? 네 너무 비곤해서 그냥 자여고요. 뭐요? 안 돼요. 지저분하니까 쉬고 주무세요. 에이 괜찮아요. 그냥 내일 아침에 샤워할게요. 땀 냄새가 많이 나니까 좀 쉬고 오세요. 알겠어요 샤워하고 올게요. 샤워하고 세면 데 정리 또 좀 하세요. 네 그럴게요. 바루씨 샤워 안해요? 룩 바루 문고떡떼르? 네 너무 비곤해서 그냥 자여고요. 네 너무 비곤해서 그냥 자여고요. 우리 과자에 몸을 다 자여고요. 뭐요? 안대요. 지저분하니까 쉬고 주무세요. 뭐요? 안돼요. 지저분하니까 씻고 주무세요. 에이게 맨만대에 송굿덕 섬 앞으로의 거 확하이 참조겐. 에이 간천나요. 그냥 내일 아침에 샤워할게요. 에이 간천나요. 그냥 내일 아침에 샤워할게요. 해 맨아잇대에 당해시 아기엄는 굿덕비 발람. 땀 냄새가 많이 나니까 좀 씻고 오세요. 땀 냄새가 많이 나니까 좀 씻고 오세요. 다이사 다클런 뉴 클랑 송 마품 앗. 알겠어요. 샤워하고 오게요. 알겠어요. 샤워하고 오게요. 든 항아기엄는 굿덕. 샤워하고 세면 데 정리 또 좀 하세요. 샤워하고 세면 데 정리 또 좀 하세요. 든 항아기엄은 굿덕하이솜 든 항아기엄은 굿덕하이오. 네 그럴게요. 네 그럴게요. 바퀴든 항아기엄. 따라하세요. 송 타땡농디엣. 바르시 샤워 안해요? 네, 너무 비곤해서 그냥 자였고요 뭐요? 안 돼요, 지저분하니까 쉬고 주무세요 에이, 괜찮아요, 그냥 내일 아침에 샤워할게요 땀 냄새가 많이 나니까 좀 쉬고 오세요 알겠어요, 샤워하고 올게요 샤워하고 세면대 정리도 좀 하세요 네, 그럴게요 네, 제가 고생입니다, 오늘 찾아도록 주셔서 대단히 감사합니다 다음 영상에서 만나요 아쿤, 참고 부탁드립니다 안녕히 계세요, 안녕히 계세요 바이바이